오늘 소개해드릴 집은 경기도 광주 신현동에 위치한 숲세권 복층 빌라입니다. 이곳은 분당과 가까운 입지 덕분에 항상 인기가 많은 동네인데요. 특히 숲세권 전망까지 갖춘 복층 테라스 빌라라면 누구나 한 번쯤은 꿈꾸게 되는 그런 집이죠. 이 현장은 2019년 준공된 신축급 빌라로 분양 당시에도 워낙 인기가 많아서 빠르게 마감됐던 곳인데요. 전용 면적은 21평, 복층 공간까지 포함하면 실사용 면적이 무려 50평에 달하는 넉넉한 대형 평수 복층 빌라입니다. 방 3개, 욕실 2개, 다용도실은 물론 복층 공간과 테라스까지 포함된 구조라서 가족 단위 실거주자에게도 딱 맞고요. 특히 복층 공간은 재택근무용 오피스, 홈짐, 서재 등 다양하게 활용할 수 있어서 재택근무를 하시는 분들에게 강력 추천드릴 수 있는 집이에요. 무엇보다 숲세권 조망을 바라보며 테라스에서 차 한 잔의 여유를 즐기실 수 있는 점, 이게 바로 이 집의 가장 큰 매력입니다. 집 내부는 엘리베이터가 설치된 4층으로 복층 구조임에도 불구하고 일상생활에서의 편의성을 놓치지 않았고요. 건물 자체도 평지에 위치해 있어서 어르신분들까지 모두 편안하게 거주할 수 있는 조건입니다. 매매가는 3억 6천만 원으로 이 정도 숲세권과 입지를 감안했을 때 정말 메리트 있는 가격대라고 보시면 됩니다. 교통과 생활 인프라도 매우 탄탄한데요. 도보 3분 거리에는 서현 방면으로 이동하는 버스 정류장이 있고 초등학교는 자차 3분 거리, 서현역 판교역까지도 자차 20분 이내로 이동이 가능해요. 또한 경부고속도로 진입도 20분 내로 가능해서 서울로의 출퇴근도 충분히 커버할 수 있는 입지입니다. 주변엔 마트, 병원, 은행, 카페 등 생활 인프라가 잘 갖춰져 있어서 차 없이도 도보 생활이 가능한 현장입니다. 조용한 숲세권과 도심 생활권, 넓은 복층 테라스 공간까지 모두 누릴 수 있는 경기 광주 신현동 복층 빌라. 지금 바로 현장에서 직접 만나보세요.